ప్రొడ్యూసర్ కేవై బాబు గారు, మీకు పెళ్ళైందా సార్? అంటే హీరోకి డైరెక్టర్కి అవ్వలేదు కదా, మీకు అయిందా? అదొక్కటి చెప్పండి పోయి నాకైంది మైక్ లో. ముగ్గురు పాపలు. ఓకే, అయితే ముగ్గురు అందరికీ ప్రసాద్. నమస్కారం. మా యూనిట్ సభ్యులందరికీ కూడా చాలా థ్యాంక్స్. ప్లస్ దాంతోపాటు స్టోరీ చాలా బాగుంది, కామెడీ చాలా బాగుంటుంది, ఫ్యామిలీ ఓరియంటెడ్. ప్లస్ దాంతోపాటు మాకు సపోర్ట్ చేసిన టీజర్ రిలీజ్ చేసిన ప్రభాస్ గారికి, అండ్ ట్రైలర్ రిలీజ్ చేసిన వెంకటేష్ గారికి, అండ్ దిల్ రాజు గారికి, అండ్ శిరీష్ గారికి, అండ్ మారుతి గారికి సపోర్ట్ చేసిన అందరికీ చాలా థ్యాంక్స్. ఇక 21న ఈ మూవీ రిలీజ్ అవుతుంది, అందరు తప్పకుండా వచ్చి చూడాలి. థ్యాంక్ యూ కేవై బాబు గారు. అండ్ మీకు ఈ సినిమా మంచి లాభాలని తీసుకురావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. దాంతో ఇంకొక పెళ్లి గురించి ఆలోచించదు మీరు. థ్యాంక్ యూ సో మచ్.